댓글로 시청자들이랑 키보드 배틀 뜨는 옥순. 골반뽕 정보 좀 주셔요. 얼굴이나 다른 건 준비됐어요? 스토킹 범죄가 왜 일어나는지 알겠죠? 여지를 주면 개 중에는 돌변합니다. 네 잘못도 있어. 별 보러 가자 할 때부터 알아봤다. 응, 내 지분이야. 넌 보지 마라. 어릴 때 가난했을 것 같음 감정적인 빈티도 있고 뭔가 옷도 촌스럽네. 헐, 우리 아빠 사업해서 돈 잘 벌었는데 외할아버지 부동산 부자라. 우리 엄마 유산 상속도 받았는데 넌 우리 집보다 돈 많아서 그런 말 하는 거지? 자기 만족하려 이리저리 플러팅한 거 정말 사악해요. 순진한 사람이어서 저렇게 나오는 겁니다. 자중하세요. 설까 남출 전부 여출보다 외모 떨어지는 건 맞죠? 그니까 다들 넘어온 거임. 그럼 네가 해봐. 남자들이 다 넘어오는지 넌 아무리 해도 안 돼. 인정할 건 인정하자.